มึงเซาเฮ็ดซะ กูนี่ได้เป็นกอบเป็นกำเลย กูมาโชว์มึง กูย่านมึงตาย เงินกูนั่น เงินยูทูบกูออกแต่ละคลิปนั่น เฉพาะที่คลิปที่กูด่ามึงนะ คลิปที่กูกินข้าวกูไม่ออกมาโชว์อะ กูจะโชว์เฉพาะคลิปด่า โชว์เงินน่ะ เข้าใจ เป็นกำลังใจเนาะ ไลฟ์สดก็ขอขอบอกขอบใจเอฟซีที่ว่ามาให้กำลังจิตกำลัง กำลังจิตกำลังใจ มันบ่มีผู้ใดให้กำลังใจมึงดอก มึงอย่าเว้าเข้าข้างเจ้าของอีสอน อีพวกนั้นมันอาศัยมึงอะ มันอาศัยพอแต่ได้ด่ากูซื่อๆ มันเฮ็ดหยังกูบ่ได้ ถ้ามันเก่งจริงนะมันออกช่องทางมาแล้ว มันบ่ให้กูมาด่ามันเปล่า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  แล้วไปเก่งในคอมเมนต์น่ะ เขาเรียกว่าอีพวกมุดอยู่ในกระดองแต่เต่า อีพวกนะฮะ มันอยู่ในกระดองหีแต่เต่า มันบ่กล้าโผล่ออกมา เข้าใจบ่ ใจเด้อ ถ้ามีกำลังจิตกำลังใจ แม่สอนยายสอน เบิ่งมึงว่านะ ลมหายใจมึงก็สิบ่มีแล้วสอน แม่สอนคนซื้อพาบ้านเฮาว่าป่วยเป็นโรคขี้บักเหลือง โอ้ โอ้ย อีห่ามึงเอ้ย โรคขี้บักเหลืองห่าหยัง พี่พาเราหน้าตาเต่งตึง เอ้ย โรคขี้บักเหลือง กูว่ามึงอะโรคขี้บักเหลือง อีห่า อีตายดับมึงนี่ มึงจะมาเว้าให้เอื้อยกู เอื้อยกูมึงเห็นบ่ มึงเห็นลาวบ่ ชีวิตลาวน่ะคือเจ้าหญิงนี่ ตาย มึงสิไปกล้าเว้าว่าโรคขี้บักเหลือง หนังหนาแบบนั้นบ่ โรคขี้บักเหลือง กูว่าหนังหนาแบบมึงหั่น อีห่ามึงเอ้ย ที่ท่านบอกว่า แม่นละ อีพัดตะกี้มันเป็นโรคขี้บักเหลืองบ้านเฮาน่ะ อ้าว โอเค พี่น้อง แสดงว่าอีพวกนี้มันซุมหมา มันบ่เข้าใจ มันมาหาเว้าคนโรคขี้บักเหลืองหนาแบบนั้น โอ้ย อีสันดานหมาเอ้ย สอน ถ้ามึงบ่มีคำด่า มึงจะไปเอาคอมเมนต์ออกมา มึงอย่าเอาคอมเมนต์ออกมา ถ้ากูเอาคอมเมนต์ออกมา พี่น้อย พี่น้อยเอ้ย มื้อใดน่ะออกมาอ่านคอมเมนต์เด้อ มื้อใดจะออกมาอ่านคอมเมนต์ คอมเมนต์หยาบๆ เด้อพี่น้อง ข่อยสิอ่านให้มันฟัง จะเอาหัวใจมันวายตายไปเลยอีสอนน่ะ เด้อ มึงอย่าว่าแต่มีซุมมึง ซุมกูแฮงหลาย โอเค พี่น้องค่ะ ลา